人體每日需要嘅營養素，適合健康成年人。人體每日要從食物攞超過40種營養素，大部分自己整唔到，要日日食夠。一、能量同宏量營養素。熱量，男人每日大約1900至2400千卡，女人大約1700至1900千卡，用嚟維持體溫、心跳、日常活動。唔夠會瘦同攰。蛋白質，每日50至60克，用嚟整肌肉、酵素、抗體。唔夠會水腫、抵抗力差。脂肪，每日33至67克，用嚟儲能量，幫助吸收維他命 A、D、E、K。唔夠會皮膚乾、荷爾蒙失調。碳水化合物，每日275至325克，大腦主要用佢做燃料。唔夠會頭暈、攰。膳食纖維，每日最少25克，幫助排便，穩定血糖血脂。唔夠會便秘，大腸癌風險高啲。二、維他命。維他命 A， 每日650至750微克，維持夜間視力、皮膚健康。唔夠會夜盲症、眼乾。維他命 C， 每日100毫克，抗氧化，幫助傷口愈合，吸多啲鐵質。唔夠會牙肉出血、壞血病。維他命 D， 每日10微克，幫助吸收鈣質，保住骨頭。唔夠會骨質疏鬆、小兒軟骨病。維他命 E， 每日10至20毫克，抗氧化，保護細胞。唔夠可能影響神經、貧血。葉酸 B9， 每日400微克，做 DNA、BB 神經發育好緊要。唔夠會貧血、胎兒神經管缺陷。三、礦物質。鈣，每日最少1000毫克，做骨同牙齒、肌肉收縮、神經傳導。唔夠會抽筋、骨質疏鬆。鎂，男人每日260毫克，女人220毫克，穩定神經肌肉、調血壓、能量代謝。唔夠會心悸、焦慮、失眠。鐵，男人每日11.4毫克，女人24.5毫克，血紅素帶氧氣。唔夠會缺鐵性貧血、攰、面青、甩頭髮。鈉，每日少過2000毫克，大約少過1瓶茶匙鹽。平衡體液、神經傳導。唔夠好少見，除非流好多汗，但太多會高血壓。四、其他。水，每日1500至2000毫升，大約6至8杯。做晒所有化學反應嘅溶劑，調體溫。唔夠會脫水、腎石。奧米加3脂肪酸，每日1.1至1.6克，抗發炎，保養大腦同視網膜。唔夠可能影響記性。重點記住，以上數字係俾普通健康成年人參考，實際要幾多，要睇你嘅年紀、性別、體重、活動量同健康狀況。孕婦、長者、長期病患或者想增肌減脂嘅人，最好問醫生或營養師。最簡單嘅做法，跟住健康飲食金字塔，食多啲唔同種類嘅天然食物就已經好夠。記得點讚、追蹤、分享給朋友。想了解更多，歡迎 WhatsApp 我或瀏覽 YouTube 頻道。